전자레인지는 편리하게 음식을 들 수 있지만 이 음식은 절대 피하세요. 먼저 브로콜리와 시금치입니다. 이런 채소들은 비타민C처럼 열에 약한 영양소가 많아 전자레인지로 드는 순간 영양이 빠르게 줄어들 수 있습니다. 다음은 마늘입니다. 마늘의 핵심 성분은 손질한 뒤 시간이 지나야 만들어지는데 바로 전자레인지에 넣어두면 영양 성분이 바로 사라지게 됩니다. 세 번째는 고등어나 삼치 같은 등푸른 생선입니다. 전자레인지 가열은 생선 속 좋은 지방을 빠르게 변화시켜 오메가3 성분이 줄어들 수 있습니다. 마지막으로 우리가 자주 먹는 떡입니다. 떡은 전자레인지에서 수분이 급격히 빠지며 전분 구조가 변해 소화가 불편해질 수 있고 식감도 딱딱해집니다. 도움이 되셨다면 좋아요와 구독으로 함께 해주세요.